자, 계속 이어서 38, 39 문장 들어가기 한번 해보겠습니다. 자, 주어진 문장을 잘 읽고 요거하고 같은 패턴의 이야기를 한번 보면 좋은데, 자, 근데 34번, 내가 33번, 34번 빈칸 문제를 설명하면서 특히 34번 문제를 제가 뭐라고 얘기했는가 하면 요렇게 같은 이야기를 반복하는 이야기는 굉장히 중요한 이야기다라고 얘기를 했어요. 그러니까 들은 어른들이죠. 제출해라. 그러니까 이벤트를 설명할 때 제출을 해라라고 들은 양반들은 듣지 않은 사람들보다 더 많이 기억하는 이야기가 나오는 거죠. 그래서 요 얘기가 핵심이라고 보시면 되는 거예요. 뭔가 듣고 지시사항을 한 거죠. 제출하라고 지시사항을 들은 양반들이에요. 그죠? 근데 이제 여기서 보면 3번쯤 돼가지고 봤을 때 뭔가 하면 똑같은 이펙트, 그러니까 효력이 있는지 없는지 보려고 이제 많은 사람들, 그러니까 온델온에서 스스로가 제출하는 사람들에도 똑같은 현상이 있는지 보려고 우리는 또 연구를 했다는 얘기가 나오고, 그럼 이제 요거는 뭐야? 뭔가 지시를 받은 양반들이고, 이거는 스스로 하는 양반들이 이게 바로 보이는 거죠. 물론 이제 제가, 그러니까 고등학교 1학년 수준이나 중3 수준보다는 영어를 잘 하니까, 제가 평소에 하는 말 요래 보고 대충 없는가 보면 요거하고 대척되는 것이 요게 바로 보였는데, 여러분은 안 보이죠? 그래서 이제 해석을 하는 게 맞는데, 해석이 안 되더라도 그냥 이제 요걸 중심으로 해서 보시면 괜찮단 말이에요. 그죠? 그래서 지금 어떻게 되는가 하면 여기에 보면 테스트 하는 거죠. 그죠? 그러니까 메모리를 테스트 하는데, 자, 뭐 한다? 이제 디스크립션이 있죠. 그죠? 이게 디스크라이빙이죠. 그죠? 같은 말이 반복되어지는 게 보이죠? 그 다음에 3 weeks later라는 표현 나오죠? 그러면 several weeks later라는 표현이 나오죠? 자, 그러면, 그러니까 내가 패턴별이 어떻게 되는가 하면, 주어진 문장에 같은 단어의 패턴이 그려지면, 그러니까 지금 고2도 뭐가 나왔죠? empathy가 패턴이 나왔고, 그 다음에 고3도 볼텍스, 윈드가 이제 패턴이 나왔듯이, 이런 패턴이 나오면, 그쵸? 답은 2번 아니면 3번이라고 한번 가늠해 보고, 그리고 이제 여기서 보면, 이건 결과치죠. 그죠? 들은 사람들은 어떤 덜 하는 어떤 결과를 낳게 되는 얘기가 나온다면 테스트하고 난 뒤에 결과가 나오고, 요건 듣는 얘기고 요거는 스스로 하는 얘기인데, 그쵸? 지금 내가 잘 안 읽었는데 불구하고 이렇게 나오니까 답이 그냥 그대로 이쯤 나오는 게 그냥 보이죠. 그쵸? 그래서 제가 계속 이렇게 패턴별로 하게 되면 중3 실력이면 고3까지 2등급 커버가 보장된다. 어떡할래요? 이거 문제 아닙니까? 라고 설명드리는 거죠. 그와 동시에, 아니, 이런 인문학적, 철학적 이런 개념들을 왜 접근 못하도록 해석을 이상하게 하십니까? 공부하지 못하도록 말이에요. 라고 제가 또 말씀드리면서 어떻게 하죠? 좀 더, 그죠? 여기에 관련된 그 배경 지식을 제가 설명드리고 있죠. 자, 그러면 일단은, 이것도 이어서 해야 되는데, 요거는 한번 짧게 한번 해보겠습니다. 그래서 38번 하나 하고 39번은 따로 한번 해볼게요. 계속 이렇게 뭉텅거려가지고 10분 이상 넘어갔는데, 요거는 이제 한 번만 분리해 보겠습니다. 그래서 요거는 다음 시간에 할게요. 일단 요까지 수업 끝.